หนทางยาวไกล มื้อนี้พาญาครูไปถ้ำนาเตียง หรือว่าถ้ำสหายในตำนานพี่น้อง โอ้ ไกล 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 ผู้ข้าก็มาหึงนั่นแหละ จนจะลืมข้าวเลยพี่น้อง ไกลแล้วบ่เนาะ ยังไกลเติบอยู่เบิ่งแล้วนี่ มื้อนี้พานักป่าอาจารย์มาเที่ยวโดยตรงได้มื้อนี้ เพิ่นอยากไปเที่ยวถ้ำเพิ่นเว้า ญาครูสององค์นี่เพิ่นอยากไปเที่ยวถ้ำก็เลยพาเพิ่นมาในมื้อนี้ ผู้ข้าปานคำพาชมมื้อนี้ พาญาครูญาซามาเที่ยวถ้ำภูบ้านนาผางเด้ ภูบ้านนาผาง ตำบลกกปลาซิว มันไกลญาครูเอ้ย มันไกลนี่ มานี่บ่ได้ใกล้ได้ มันมีห้อยงัวห้อยควาย มี เขาเจ้าปล่อยไว้นำภูนี่ มี เขาปล่อยไว้เลยบ่ แม่น เขาปล่อยไว้เลย เกี่ยวข้าวแล้ว แล้วเขาบ่ลงบ่ แม่น เขาปล่อยนี่เลย มันบ่หายบ่ มันบ่หายแล้ว มันมีทับงัวทับควายเขาเจ้าอยู่ เขาปล่อยไว้แล้วก็เจ้าของก็มาเบิ่งตอนแลง เขาก็เข้าคอกไว้ แม่น เฮาย่างมานี่ก็ประมาณ 5 หลักกิโล ประมาณ 5 หลักกิโล ไปกลับ 10 หลักกิโล ลืมแล้วผู้ข้าก็ได้ ลืมว่าไกลหรือยังเนาะ เพราะว่ามันมาปีกายนี่บ่อยากจื้อแล้ว หึงแล้วบ่ได้มา มื้อนี้ ต้นไม้ พาญาครู เนาะ ต้นไม้นั่นนี่เนาะ ไฟไหม้เลย ไม้มันยังเย็นอยู่นะ พาญาครูไปถ้ำนาเตียงได้ ถ้ำสหาย ถ้ำคอตะกี้พี่น้อง ในตำนานได้ ในหั้นหากสิมีญาครูญาซาอยู่องค์หนึ่งได้ จำพรรษาอยู่หั้น แต่ว่าไกลแท้ อันถ้ำสหาย ถ้ำคอ บ่ได้ใกล้เด้ ถ้ำบ้านนาผางนะ ตอนนั้นก็ยังมีญาครูมาจำพรรษาอยู่ในถ้ำนี้องค์หนึ่งได้ เป็นบ่อน้ำบ่เนี่ยอาจารย์ บ่ฮู้ได้ มันเป็นหุบผาหุบเหวนะ อย่าไปใกล้ได้ตกนะ เออ อย่าเข้าไปใกล้นะ มันตกผา อันตราย ต้มป่าธรรมชาติของป่าเขาเป็นเอาภัย บางเทื่อใบไม้ปิดไว้ซื่อเนาะ แม่น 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 เฮาบ่เชี่ยวชาญทางนี้ มันบ่แม่นถิ่นของเฮาเนาะ บ่เชี่ยวชาญ บ่รู้เลยเนี่ย บ่รู้แล้ว อย่าออกถิ่นทาง เฮาก็ไปปกตินี่ละ เฮาไปบ่เซานี่ต้องฮอดละถ้ำเลย ญาครูเอ้ย ใจเย็นๆนี่แหละ ใจเย็นไปเรื่อย มันนั่นแหละ มันเมื่อยเลย หายใจทางปากเลย หายใจทางปากแล้ว บ่ออกทางดังแล้ว มื้อนี้มาถ้ำบ้านนาผางพี่น้อง พานักป่าอาจารย์มาเที่ยวได้มื้อนี้ มาไกล มาไกล พากันย่างหลายหลักกิโลได้มื้อนี้ ไม่ต่ำกว่า 5 หลักกิโลได้ มายัง ไป โอ้ บ่ มีสัตว์เข้าไป ถ้าบ่ โอ้ ถ้าบ่มีสัตว์เข้าไป มันมีอะไร โอ้ เหลื่อมเท่าไหร่ สงสัย สงสัย ข้าจะฮู้หยังล่ะ บ่ไปจกแล้ว บ่จกได้ บ่มีเหตุผลสิจกได้ญาครูเอ้ย ย้าน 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 แนวใดก็ EP ใหม่เด้อพี่น้องเด้อ เจอกันใหม่ ตอนนี้ก็ยังบ่ฮอด มันฮอดยังสิบอกได้ว่าฮอดแล้ว ถ้ำนาเตียงหรือว่าถ้ำกคค ในตำนาน หรือว่าถ้ำสหายบ้านนาผาง